2. 2. 3. 3. 그래.. 나 비겁하지.. 재수 없어.. 그래.. 난 처음부터 재수 없었던 놈이니까.. 그래도, 그래도 나 너 사랑해. 그럼, 우리 사이는 뭐야? 내가 무식해서 그래? 공부 열심히 할게. 내가 더러워서 그래? 앞으로는 형만 보고 살게. 내가 가난해서 그래? 나 일 열심히 할게. 우리 사이는 뭐야? 우리 사이는 뭐해요? 우리 사이는 뭐야? 우리 사이. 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 우리 사이.